అనగనగా ఓ లగడపాటి రాజగోపాల్. ఒక మాట అనడం, నాలుగు మాటలు పడడం ఆయన హాబీ. ఏదో ప్రతిపక్షాలు తిట్టేయంటే అదో అందం చందం. సొంత పార్టీ వాళ్లే సుత్తి వీరభద్రరావు టైపులో తలంటిపోయడం లగడపాటికి మాత్రమే దక్కిన అదృష్టం. తెలంగాణ యావత్ ప్రాంతంలో బిగ్గెస్ట్ విలన్ తెలంగాణ కోర్ అంటే లగడపాటి రాజగోపాల్. చిన్నపిల్లల కళ్ళకెళ్ళి పాడతారు లగడపాటి లంగర్ అంటే, చిన్నపిల్లల పాటలు పాడతారు ఉద్యమాలలో. ఆయన ప్రీవియస్ రికార్డ్ అంతా ఏది, నేమ్స్ హాస్పిటల్ కు పోయినటువంటి పరిస్థితి, అన్నిటినీ మానసిక స్థితి మీద ఒక రిపోర్ట్ తయారు చేసి మానసిక వ్యాధి ఏమైనా ఉందా అనేటువంటి చికిత్స చేయించమని రాజగోపాల్ కోరేటువంటి ప్రక్రియ టీఆర్ఎస్ పార్టీ చేస్తే బాగుంది. తనవాళ్లే తన మీద అలా చెలరేగిపోతుంటే ఏం చెయ్యాలో తోచక మొన్నటి గణపతి నవరాత్రుల్లో ఆ లంబోదరుడి ఎదుట తన గోడును వెళ్లబోసుకున్నాడైనా. నాయనా లగడపాటి, నీ బాధ నాకు అర్థమైంది. కిందటి సంవత్సరం చవిత్రాలు చంద్రుడే చూసి ఉంటావు, అందుకే నీకు ఈ తిప్పలన్నీ. కరెక్టే స్వామి, అప్పుడు టీవీలో చంద్రబాబుని చూసినట్టే గుర్తు. అపార్థం చేసుకున్నావు నాయనా, నేను చెప్పింది మా చంద్రుడి గురించి, అది సరే గాని నీకిప్పుడు మీ వాళ్ళ చేత పొగడ్తలు అందుకోవాలని ఉంది, అంతేనా? మా పార్టీ వాళ్ళు నన్ను పొగిడితే నాకేం వస్తుంది స్వామి? ప్రతిపక్షం వారు నన్ను పొగిడేలా దీవించండి. తధాస్తు. ప్రతిపక్షంలో నీ బద్ధ శత్రువు ఒక ఆయన, నువ్వు కలలో కూడా ఊహించని విధంగా నీపై ప్రశంసల వర్షం కురిపించి నిన్ను ఆనంద ఢోలికల్లో ముంచెత్తుతాడు. ఇక వెళ్ళిరా. తమ్మీ లగడపాటి రాజగోపాల్. ఎవరిది? కేసీఆర్ అన్న, నువ్వేనా నన్నంత ప్రేమగా పిలిచింది? 100% నేనే తమ్మి. నిజంగా నువ్వు హీరోవి తమ్మి, రియల్ హీరోవి. నా చెవుల్ని నేనే నమ్మలేకపోతున్నా అన్న. అసలు నువ్వేనా? నీ దిక్కుమాలిన డౌట్లు పక్కన పెట్టు, నేనే అని చెప్తుంటేను కదా, ఓటేయమంటావా? అక్కర్లేదన్నా, నా దిక్కుమాలిన డౌట్ క్లియర్ అయిపోయింది. నన్ను శత్రువుగా చూసే నువ్వు నన్ను హీరో అంటుంటే చెవుల్లో అమృతం పోసినట్టుందన్నా. ఒక్క హీరో ఏంటి తమ్మి, అసలు మగాడి వెంటే నువ్వే. నువ్వు నా శత్రువైనా ఒక్క మగాడివి నువ్వే. అన్నా, నా పేరెత్తితే చాలు లంగా లఫంగి అనే తిట్లతో దీవించే నువ్వు. ఇలా పొగుడుతుంటే నాకు దిమ్మ తిరిగి మైండ్ బ్లాంక్ అయిపోయిందనా? నువ్వు మాట్లాడుతుంటే నా చెవులు మాత్రమే పనిచేస్తున్నాయన్నా, ఇంకే పట్టు పనిచేయడం లేదన్నా. నీకింకా షాకుల మీద షాకులు ఇస్తా, కాసుకో నా రాజా. ఐ లవ్ యూ, ఐ లవ్ యూ సో మచ్. నువ్వు నాకు నచ్చినవు తమ్మి. ధన్యుణ్ణి వినాయక, ధన్యుణ్ణి. నువ్వు చెప్పినట్టే జరిగింది. ఇవాళ నేను మర్చిపోలేని రోజు, నా లైఫ్ లో భలే మంచి రోజు. భలే మంచి రోజు, వసంతైన రోజు, వసంతాలు పూచే నేటి రోజు. ఆ వసంతాలు పూచే నేటి.